一、觀道心願三藏義務神通見解。等等二、見諸外觀。等等三、初心天意彌勒變。等等四、三門五神牛。等等五、苦困舍諸千安牛。等等六、大南術大號。等等七、烏山頭飛苦風景區。等等八、天壇鬥曲。等等九、一、二、三、四、五樓級。一、二、三、四、五。等一、等地下11處方參天。等一、一行見眾敵五神牛。等一、二、牛鳳五大菩薩。等一、三、明骨98能道神奇用。二、等等九。等一、四、開方骨外佛堂。等一、五、道場話通照片。等一、六、三方蓮語。等一、七、勤等話通。等一、八、重藥名參。等一、九、等望。等二、等道場見解。等二、一、三藏風景世外桃源。等二、二、名山遊山婆密。等二、三、特色感想。等二、四、義務神通四合法神請見造敵。等二、五、見諸位。等二、六、見諸外觀眾骨千通牛天實見諸。等二、七、有道親實个身心通心見身。等二、八、初心天彌勒變。等二、九、有慧律兵道親見寬興見敵。等三、等大道之門及先神道場。等三、一、三門特色及對聯。等三、二、期望神願。等三、3600神48000願三六等等四八等等等。等三、四、五、神牛牛鳳五大菩薩五。等三、五、大初大悲大智大大行菩薩。等三、六、苦困舍諸千安牛。等三、七、大南術大號。等三、八、烏山頭飛苦風景區。等三、九、天壇鬥曲。等四、等長見孤親千人義修大敵家鄉觀天鄉舍諸千。等四、一、一樓後天佛堂大佛像。一。等四、二、有數千能大神五鬥鐵神。等四、三、彌勒諸數濟供化佛音菩薩像。等四、四、阿羅千人數觀及諸數數尊數無相。等四、五、行義三願庄求神羅千人三。等四六七八六千人一千千人相。等四七骨內外腹痛頭腸話痛照片。等四八身份文物。等四九一樓右間教室。等五等骨五班教室。等五一新合唱團教室。等五二四年之後改課程至新民班教室。四。等五三基片頭德間班。等五四支通間數組配有講座。等五五號改英文頭二班。等五六六14台頭同面數五克相。六四。057辦公室與0557辦公室已交你。0582屋中只愛心會。0591樓外表喊到窗門把得對聯。0609牛盤先跈烏土。9，0610吸新歸牛嫲鬥蹶。0602吸到二聖土門。063234樓修舍東西雙方。二、三、四、五。06四忠孝仁愛信義和平八個單位。06五點斷書稿有一間休息室。06六地方法會活動辦處五六。06七參考愛鄉單位。06八樓主壇間辦文辦。06九張親生人間辦。07零志同間辦聚會辦。07一綜合申請辦請上進站辦。07二光分辦輸血棚辦。07三愛鄉書樓組組員會收組。07四道務檢討幹部研習。07五世界道場開放東南亞及南亞印度。07六愛心活動途中辦道。07七家幫申請救急濟貧。07八二樓後辦事圖書館。07九三四樓先跈大佛堂。三、四。08零佛東往大厝有20個厝。二零。08一代表五交也道指佛會交交二。五。08二指一指交會指居中。08三吸上帝真在，長進五交甲一。08四佛堂內頭主對聯。08五吸上方大興建築新長進請示。08六開間燈辦仙佛辦天人甲一辦親上人才交友辦。08七舉辦真法新團新會。08八三四樓走廊有主書書尊書務及二張大人身份及道場文化圖文鬥蹶。三、四。08九四樓有街台教室，現代化視聽簡報室。四。09零舉辦青少年心理成長營。09一舉辦電腦組新專長交友。09二地下室開張親辦新親志向辦年終會歌辦聯合聚會辦。09三有四年之後改課程教師資質申辦再辦金辦。四。09四現代化廚房及餐廳。0995新古屋西對。0960基片號改大專高專下林蔭東林蔭部分蔭段等蔭。0970大專蔭號免打掃社主前街道。0980急到劉甲做環保。0990基片骨中小下林蔭。100急大後山基片蔭伙萬會。101新塘基片地重要活動。102一樓後天佛堂開壇典禮。103三樓先天佛堂開壇典禮。104 91年10月20日新塘落成典禮。100491年10月20日新堂羅新頂里。20 2002 91 105母親節感恩。106中秋節感受恩武德。107重陽節敬老。108表揚三代同堂均有親口修道。109表揚修道親口50年。110省人大狀元檢評會。111小狀元檢評會及優美樂園。112參加94年8月21日一貫道總會舉辦的世界萬人間大會考。21 2005 94 113 95年4月15日一貫道總會會員代表大會在義烏新堂舉行。15 2006 95 114 95年9月參加一貫道總會在原底大學舉辦的宗教文化與人生國際學術研討會。2006 95 115 98年2月6日岡山空軍官校一帶的土地公大神圓山莊義烏新堂求一貫道真理真斷。6 2009 98 116參加98年8月一貫道總會舉辦的世界萬人大會考。2009 98 117三方聯誼。118南區點斷書聯誼，陳真老前人及高凱老前人有蒞臨。119基礎主單位三方神圓山莊義烏新堂。120 91年11月24日一貫道高祖仙道親聯誼。24 2002 91 121 93年11月7日一貫道彰化縣聚會身心宗教之旅。7 2004 3 122一貫道台南縣辦事處舉辦身心健康文化講座。123號改道親義武與順陽單位聯誼。124三方高雄縣六龜鄉新威天台山一貫道大道場。125三方台南縣南華岡新堂。126光州道親三方神圓山莊義烏新堂。127興義州南興單位道親三方神圓山莊義烏新堂。128002主副上單位道親僧坊信願山莊義務神堂。129916年7月一貫道花蓮縣聚會道親僧坊信願山莊義務神堂。200796 1302大伯道親僧坊信願山莊義務神堂。131上有高地道親友南基對來山莊僧坊。132916年10月大骨道親來山莊僧坊。200796 133916年心理社長帶領大南縣拆台後人員來山莊僧坊。1339年審理細長大嶺大南面拆台後人面來山莊生訪。2007 96 1349年2月22日生訪南投發一組光會特務中心及菩薩觀。22 2009 98 135開放骨外佛堂道場活動照片。136骨外開放已斷狗骨。137東南亞迪八南大骨新加坡菲律賓馬來西亞。138及南亞迪印度香港澳洲等等。139多國家成立一貫道總會。140理事中華民國美國加大。141印尼泰國日本等等。142另有一貫道世界總會。143重要網站。144遵守身分，修道古老化，騙道科學化。145以電腦組成科技網站幫助養真理天道。146體牛笑八時空限制的學習資源。147上網後照搜尋網站載輸入0001貫道成員山莊義務神堂搜尋可照到網站。000 148感恩已故陳前人在生時未提不及人走的大德。149從今周前人設計道場文化圖文。150及興建五神牛體牛道親及與社會大眾廣結善緣的好地方。151成員山莊義務神堂聯絡電話。0669019992 0669000008。152台南市官田區社主里19號19。153歡迎蒞臨資源共享的美樂大道場。154謝謝上。155中華民國96年9月初版。2007 96 156 98年8月台語版初版。2009 98 157附加98年2月6日岡山空軍官校一帶的土地公大成員山莊義務神堂求一貫道成理診斷。6 2009 98 158 108年3月6日中華民國一貫道總會舉辦和平文化興、骨節跈、起伏活動、台北市中正紀念堂自由廣場。2011、100、1591，802年8月中央文處五代照辦處辦，拼音採用國音第一式。2013、102、1602，五星堂國樂團演奏。161，感謝台南術大學畢業的謝蘇邱欽天老師、王明橋老師教導。162，小琴請示入。一貫道道親社會服務網路電視，趙琴子。163，以處功德，普及於一切。164，我等與眾生皆共成佛道。4、91、0。